الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي السلام عليكم ورحمة الله وبركاتهជាធម្មតាយើងរៀនថ្ងៃច័ន្ទថ្ងៃអង្គារក៏ប៉ុន្តែដោយសារថ្ងៃច័ន្ទថ្ងៃអង្គារយើងវល់អត់បានបង្រៀនចឹងថ្ងៃនេះយើងសងដែលអត់បានរៀនថ្ងៃច័ន្ទជាងយើងបានដឹងយើងបានរៀនជាមួយគ្នាគឺជាកាលេម៉ារបស់បណ្ដាណាប៊ីនិងរ៉ាសូលទាំងអស់គ្រប់ចំនួនហើយនឹងជាកាលីម៉ាស់របស់បណ្ដាអ្នកដែលតាមណាប៊ីនិងរ៉ាសូលគ្រប់ចំនួនតោះមកទៀតដោយសារតែកាលីម៉ាស់ឡាអ៊ីឡាហ៍អ៊ីឡឡោះនេះហើយទៅបានជាណាប៊ីយើងមូហាំម៉ាត់សាឡឡោះអាឡៃហ៊ីវ៉ាសាឡាំមានសត្រូវច្រើនជាងមានសត្រូវច្រើនគឺដោយសារតែកាលីម៉ាស់ឡាអ៊ីឡាហ៍អ៊ីឡឡោះហើយយើងដែលដូចបានតាំងទាំងអស់គ្នាថាឡាអ៊ីឡាហ៍អ៊ីឡឡោះមិនមែនគ្រាន់តែថាតែនឹងមាត់ដោយមិនបានដឹងអត្តន័យហើយមិនបានអនុវត្តតាមអ្វីដែលជាម៉ាណាកាលីម៉ាស់ឡាអ៊ីឡាហ៍អ៊ីឡឡោះពិតប្រាកដនោះទេគឺទាមទារឲ្យយើងថានឹងមាត់ហើយយើងយល់អំពីអត្តន័យដឹងអំពីអត្តន័យហើយនឹងអនុវត្តតាមខ្លឹមសារនៃកាលីម៉ាស់ឡាអ៊ីឡាហ៍អ៊ីឡឡោះនេះដែលទាមទារឲ្យយើងធ្វើដែលទាមទារហើយថ្ងៃមុនក៏យើងបានដឹងដែរថារាល់ណាប៊ីទាំងអស់រាល់អ្នកដែលតាមណាប៊ីទាំងអស់គឺអល់ឡោះសុបហានាមានសត្រូវត្រូវតែមានអ្នកដែលរីរៀងអ្នកដែលតាមជាបាទហើយដូចដែលយើងបានដឹងហើយថាអ្នកដែលតាមជាបាទនេះគឺគេពោពេញទៅដោយកាដាទ្រឹស្ដីគាត់ពូកែនិយាយពីរស់និយាយសពគ្រប់អាយ៉ាងដូចយើងបានដឹងថាអ្នកដែលបបួលទៅរកផ្លូវដែលមិនពិតគឺមិនបែនគេមិនបានប្រាប់យើងថាផ្លូវដែលអញកំពុងនាំទៅនេះជារឿងមិនពិតមែនទេផ្លូវដែលអញកំពុងតែនាំទៅរកនេះគឺជាផ្លូវចោលនរោអត់មែនទេគេអត់ប្រាំអញ្ចឹងទេសំបីតែដាច់យ៉ាលសម្បីតែតាលណាដែលវាអូសទាញមនុស្សឲ្យជឿតាមវាហ្នឹងក៏វាប្រាប់ថាអ្នកណាជឿតាមអញចោលនរោវាប្រាប់ដែរព្រោះប្រាប់អញ្ចឹងមានណាតាមប៉ុន្តែវាបានតបតែងលំអនៅពាក្យសម្ដីរបស់វាលំអនៅទង្វើរបស់វាធ្វើឲ្យមនុស្សតាមវាធ្វើឲ្យមនុស្សថាអត់អាចបែងចែករវាងអ្វីដែលត្រឹមត្រូវពិតប្រាកដអ្វីដែលមិនពិតអ្វីដែលតោហេតអ្វីដែលជារិចគឺវាប្រឡងល្អបានខ្លាយទៅជាអាក្រក់អាក្រក់បានខ្លាយទៅជាល្អវាបដូរខ្នាតវាបដូរខ្នាតសអទៅជាខ្មៅខ្មៅទៅខ្មៅទៅជាសអញ្ចឹងយើងមើលវិធីសាស្ត្រហើយយើងបើក្រៅមេរៀនតិចថាវិធីសាស្ត្ររបស់អ្នកដែលប្រឆាំងជាមួយយើងវិធីសាស្ត្ររបស់សត្រូវរបស់បណ្ដាណាប៊ីទាំងអស់មានច្រើនវិធីសាស្ត្រដែលគេធ្វើដើម្បីរារាំងដើម្បីទប់ស្កាត់ជាមួយនឹងការផ្សព្វផ្សាយនៅរឿងពិតនេះគឺមានវិធីសាស្ត្រច្រើនក៏ប៉ុន្តែរាល់វិធីសាស្ត្រទាំងអស់នោះគឺសរុបនៅលើ2ប្រការរាល់វិធីសាស្ត្រទាំងអស់គឺសរុបនៅលើ2ប្រការទី1យើងហៅថាអត្តស្គិកធ្វើឲ្យយើងមានការមន្ទិលសង្ស័យនៅលើអ្វីដែលយើងកំពុងតែមានជំនឿគេប្រឡាចយើងអូឯងកុំជឿជឿកាត់គុយវេតឯងឯងកុំជឿពួកហ្នឹងវ៉ាវីហើយកុំធ្វើស្រាប់វាប្រយ័ត្នថាបំភ័យធ្វើឲ្យយើងភ
ไพ่คลาดธรรมดาเนี่ยไปได้ยอดดังคลาดเกย์บอกประคลาดเกย์กะหอกคลาดเกย์เอาตีนใช้เกย์เอาตีนโอ้ไอ้จะสับปูเวียนังประหยัดปูนังตะบานอุปธรรมปีขนองปีขังกรอยนังไปปูยาฮูดีปูนอสรอนีเก็บปลอมเก็บปลาจังเห็นไหมเก็บปลาเปียนอ๋อนั้นน้ำใบไอ้เก็บด่าชิมัวยืนแจกเก็บด่าชิมัวยืนจ่อที่ดามไล่ขากรมูเดอร์การวิจัยกรมกุยเวทแล้วกรมวาฮาบีแต่ปัจจุบันวาฮาบีนั้นมุ่นที่กรมูเดอร์เดี๋ยวปัจจุบันเพื่อจะรันในทางยืนนี้อัดซื้อสกอลเราไปอะไรจับทางเก็บบ่มเผาชั่วโมงนึงลางมือวิ่งจะเราไปได้ยังลือจังทั่วยังไปคลายเอโดยเจือมันกาดเอจือพวกนี้โดยเจือนี่ไงอย่างนี้ช่วงการเก็บรังไฮสระนายตามสังเกตพวกนั้นพวกนั้นแจ้ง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 ไปยังมาเหม่อลุยเหม่อไอ้เหม็นท่าไว้โดยเกี่ยท่าเหม็นจังทั่วไอ้มันนึกมันเนี้ยมันเนี้ยเรียเรกขนมกาสลับอัดเฮียนสลับได้สายคลายได้สายคลายโปรตามปัดตึกจัดออกปูกอดได้สายกอดสลังอุกกามาเนื้อไปได้กินลือถ้าปูนั่งเมานั่งดำใบปลอมบักโคลอุกกามาดำใบกายแปรอุกกามาจะหยุดไม่ก็ไพ่ก็คลายบัดเพียบอาบิจีรบปูกอดเฟื่อยกัดจังเบาก้าอตีนกัดจือตามเอาไว้ได้เก๋บังชาวกอดเอาไว้ได้เก๋บังชาวกอดจึงจมน้อยตีมวยจมน้อยทอมตีมวยได้ชีวิตยุทธศาสตร์บอกเกวิธีศาสตร์บอกเกนุคือการตัดเฟื่อยยังมีจัดมุนเตลสังไซเธอยังมีจัดมุนเตลสังไซสังไซละหดโอ้ไอ้แต่ชื่อมวยปูนี้วิธาเอาลองในเลือกิบดามหายสระจังมองกิบดามอ่ะไอ้แต่ลือทานจังดังกับปูนั่นไงอันนั้นกรอนอาทานจังกรอนดิได้ยับจีนังเทศก็เห็นในยีดอตาเอาแต่ปูนาตามโรดาลิลนั่นกับปูนั่นไงอันนั้นแต่ยับซูท่าในยีได้อดขมาครัวไงเรื่องเอาไว้ได้ยืนตามโรดาลิลตามโรพอตังตามโรกาปต์กดปลายจิตาอันนั่งให้เขาประสันบายเยื่อโยกุมนิดระบายเยื่อปัญญาระบายเยื่ออาการระบายเยื่ออากิตตมันติปกติดังเรื่องอะไรยังโรดาลิลเลยแต่ยิ่งเขาเรื่องนี้นะยังโรดาลิลเราเหมือนไอ้เตะเขาดิเรื่องดุนยาระบายยืงเรื่องดุนยาระบายยืงนะเนเปได้กิจจประกันยืงเอาไว้มุ้ยยืงตายเนี่ยตีมตีโรพอต่างไม่มันไอเห็นจับอันทันจังให้ลือปีนาเมาให้เคยอันเคยจังบินเก่าสู้เคยจงก้าวยืงแค่บ้านนะแต่เจ้าเอามุกเกสันเมื่อให้เคยอันเป็นจังตัวท้าแค่เนปเปดาวิออกขบัดเมนเทนแล้ววิจัยแต่จังอาจจะน้อยซอยมาครุ่นไหนจังอยากจะน้อยซอยมาครุ่นไหนจังไม่ตีปีอย่างท่ายุทธศาสตร์บอกปูเกมีนชราปนัดได้ทมจึงเกินหนึ่งปีจังไม่ตีปีมาต่อปีชายจะไปเจาะไปโจงชายจะโฆษณาอาก็ซอลหายถอยยังไม่ทิศจับดามโรสเตอร์เรื่องกำลังตายมาลองยิ่งเมื่อบวชรบานาบีคือเจ๊สไลน์จังมั้งแต่บองปราบโอ้ให้จะสลับไปมันดูชกวดมันจะนุ่นนั่งดูมันดูตายกับน้ำแช่ทมุกให้กับสลับไปแต่สลับในนั้นตรายดูตรายทมุกบ่เวียจังตามไปตามเราตรายเปอร์บ่เวียจังตรายสไนบ่เวียจังจะปราบอย่าปราบ
นบีตื่นไลน์นะปุกมีระบกวดปุกมีระบานบีอบูละฮับนึกอบูจัดตื่นตามกล่าวตื่นแต่นะตื่นตามกล่าวตื่นปราบให้คนติดเชื่ออันนั้นขโมยอันนั้นสกอลบีดะอันนั้นไปยัยเวเอร์เบอร์ยิบิซาอะไรแกไปกรรมฐานอะไรนั่นวิเชตธาประเดี๋ยวไปสกูดนึงวิเชตเตอร์ครบนึงไอ้สกอลวิชบาขโมยอันประกาศท่านจ้ะพอต่อปีจังปราจัยทัวอย่างไหมจับดำโรคกำลังตายทัวบาททัวบาทนับวิญญาณไรซาก่อนมีนปุกมีกอดมังกรกาปีอาบูตอเล็บปีมดม้อจิตาระบกอดอับดุลมุตอเล็บอับปีจิตาจิตาก็สลับตื้อปุกมีอาบูตอเล็บกาปีในนาเฮียนปากมวยอังเกือบปานจะเฮียนนี่จังทัวอย่างไหมแต่เธอปาเนี่ยน่าจะเชื่อช่วยมหามัดเธอมหามัดนั้นเธอปาเนี่ยจะเชื่อช่วยมหามัดโดยยาเสียดยาเสียดให้นั่งใช่ขมาบิลาลโยแต่จองชะกางกันดาทั้งไงใครให้โยต้องทมอคณะตั้งไปเลยติดจับดามปรายุทธศาสตร์ที่มูเทียคือกำลังบายตอนมูเทียบางปรายังมีประวัติเมื่อใครตาคมนบีในขนมจะลงพลมวยเนี่ยได้ชื่อตามนบีตั้งรอดอปีฉนั้นพระนักเสบียงอัดเอาเนี่ยได้ในจุ่มวยนั้นลุกระบอระบอเอาตัวเนี่ยได้ในขนมจะลงพลมนั่นเองพระนักเสบียงก็เอาพอใจเจ็ดดักต้อนกรรมเศรษฐกิจระหดสาบัดระทาระหดเปรนั้งสมบัยตาสบายสัตว์ได้เตรียมในกอกไปอยู่หายนั้งเอาจากบ้านตานั้งมาตรำตะริกมองเกียมนั้งก็ช่างเนี่ยอันนั้นใครจึงโกมาขบ้าเทียบกับท่านยังเวียดนัดเมนเทนเวียดเมนเทนประตูปีนั้งมาเทียบจับตามตามสำหรับนบีเราได้กอดเพียกลุ้นหมอมามาดีนะได้สายได้สายกิจปีกาตามสำหรับระบบพวกมุชลิกินมันเอาจัดตามเลิกตบจังตัวสำหรับกอดตอนมาดีนะที่จุบเนื้อสมารภูมิที่มุ่งในบัดดาร์ตอนไปบัดดาร์มาเมียนฮอดตอนไปฮอดมาเมียนอาฮซับเฮวัสวะขันดักนั้นจับปีนังตัวแค่ปวดต้องไปออกรับกับผีดอกทอยมาในมาข้างจังเตยจับรามจอจ่าเป็นมาดองจับรามจอจ่ายังนี่คือจีวิธีสะทมทมปีเดิมสตรีจึงรอไงนั่นก็โดนขี้นี่รอไงในแต่ปรายุทธศาสตร์แบบนั้นในแต่ปรายุทธศาสตร์แบบนั้นเอาแต่เมียนออกกะเกี่ยไอ้ปรากำลังบายบ้างคือเกี่ยปรากำลังบายจึงจะใส่เรื่องระบายยังต่อติดจึงกระทำว่ากัดยาคูนุลิยาดาอิตาวฮีดิอุลูมุนกะซีระว่ากุตุบุนว่าฮุจัจกระทำจงการสตรีระบาดเตาฮีดหนึ่งเนี่ยได้ชื่อสตรีหนึ่งวิมินอัลมูเชลเชเรวิมินจำนวนดังกระปงกระปูว่ากุตุบให้เมียนกุมปีโอ้มาชาวะเมื่อตะเคยนาทมทมให้เมียนดาลิลบนเยธาโวฮาตรึสใดเว้นเอาเมียนาประกวดบานเนี่ยเอาเมียนานะจิตใดกูอยู่มือกอดเลยจึงกระทาจวงกังเนี่ยได้ประชังนั้นคือกอดประกายจังประกายดาลิลก็ประกายโวฮาซับก็ประกายตรึสใดก็ประกายประกายเยทิดบริยังเยพิซาสามัญนะบนเยจันเกให้หมอดเจ้าประกายมันจึงก็ท่าจงการสตรีวิปกายจังแค่มากอลาตาล่ะฮะนั่นอัลลอฮฺบานปรามให้ตั้งปีสมัยนบีปรามให้สักปรามทำไมฟัลัมมาเจอะทุมรุสุลูนาฟัลัมมาเจอะทุมรุสุลูมบิลบาจินัตฟาริฮูบิมาอินดะฮุมมินัลอิลในเปิดได้บรรดารอซูล
บันนอมโยกมอกในดาลิลดาลิลพอต่างอายัดกุรอานพอต่างสับกรบายะฟาริฮูบิมาเอ็นดอมปูเกเมียนมอตนาผิดสบายเจ็ดหายเคยเนาะพอต่างวิโยมานั้นก็ไปกระปองใจนั่งให้มันดังไอ้เรื่องนั้นอูดหายเคยเนาะหายเคยเนาะโดยอันท่าอ่ะกิบรามหายสระไอ้จำสระเมื่อตอนตะวินยิงใจใจมั้งปวดนั่นไงแล้วไปจะสระเมื่อไอ้เคยยักโดยอังคาไงอุดเนี่ยฟาริฮูบิมาอันดอมมินาไลผู้เกมินจะสบายดีดีจมปูจมในวิจีได้ผู้เกมินกีธาอาไว้ได้ผู้นี้นอมเมานั้นคือจะเรื่องกับปัดกับปอกเรื่องตักตูจะเรื่องใช่ท่าบ่อยเยอะได้ทรอปแล้วเปียได้ยังทรอปนะก็ได้ตึมแต่เรียนประมาณชั่นนั้นเนี่ยไปบ่อยชั่นอ๋อเกเรียนฮาวสักชั่นนั้นมั้งไอ้ยังตึมแต่เรียนประมาณชั่นนั้นนึงมาใส่กี่ได้ในคลาสก็ท่าอันจดไอ้จดอันมอนมอนไอ้จะตานี่กิมมินโมตนาพีจมวยเอาไว้ได้พวกเกย์กับปงตะมีนเอาพรามจะไงสักนี่สตรีระบบผู้บรรดาหน้าบีบรรดาระโซลเราปราบไอ้สัตว์เนตตาเลยเพลินนี้ตรีแต่เมียนสตรีให้สตรีจูนก้าจีเนตได้เมียนจมในวิจิกุงปุ่มไม่เนตทอมาได้ไม่เนตทอมาได้เราปราบไอ้สัตว์จึงกระทำประต่อเที่ยวกระทำอย่างนี้อิดะอาราฟตาดาลิกาعرفت ان الطريق الى الله لا بد له من اعداء قاعدين عليه នៅពេលដែលអ្នកឯងដឹងយ៉ាងដូច្នេះហើយអ្នកឯងត្រូវតែដឹងថាផ្លូវទៅរកអល់ឡោះដាច់ខាតត្រូវតែមានសត្រូវអង្គុយចាំនៅកណ្ដាលផ្លូវហ្នឹងតែមកដាច់ខាតត្រូវតែមានដូចអល់ឡោះ5អញ្ចឹងដាច់ខាតត្រូវតែមានអាលីហ្វសាហាតិនវ៉ៃលមិនវ៉ហូជាច់ហើយមិនមើលធម្មតាទៀតគឺជាមនុស្សដែលមានចំណេះដឹងខ្ពង់ខ្ពស់ជាមនុស្សដែលពូកែនិយាយជាមនុស្សដែលមានបើនិយាយថាអ្នកទស្សនវិជ្ជាអ្នកនេះអ្នកនោះនិយាយចំថាមិនមនុស្សធម្មតាទេមិនមែនជាមនុស្សធម្មតាទេគឺជាមនុស្សដែលពូកែគឺជាមនុស្សដែលពូកែហ្វាវ៉ាជីប៊ូអាឡៃកាអន្តតអលឡាមមិនឌីនីឡាما يسير لك سلاحا تقاتل به هؤلاء الشياطين នៅពេលដែលយើងដឹងចឹងហើយក៏ថាយមិនវាយប់លើយើងត្រូវតែរៀនឲ្យចេះអំពីសាសនាអ៊ីស្លាមដូចដែលយើងបាននិយាយបញ្ជាក់ពីថ្ងៃមុនដូចយើងបាននិយាយបញ្ជាក់ពីថ្ងៃមុនថាយមិនចាប់ដើមដំបូងគឺយើងត្រូវពង្រឹងសមត្ថភាពរបស់យើងសិនចាប់ផ្ដើមដោយយើងពង្រឹងសមត្ថភាពរបស់យើងពង្រឹងសមត្ថភាពរបស់យើងយ៉ាងម៉េចគឺដោយឲ្យយើងដឹងថាអ្វីដែលជាការពិតអ៊ីម៉ានទាំង6របស់យើងត្រូវអ៊ីម៉ានបែបណាអ៊ីម៉ានជាមួយអល់ឡោះមឡាយកាជាមួយគីតាបជាមួយរ៉ាសូលជាមួយអាខិរ៉ាតជាមួយកតកតាតើអ៊ីម៉ានបែបណាអ្វីដែលជាការពិតបន្ទាប់ពីយើងមានចំណេះដឹងជាគ្រឹះរបស់យើងហើយអញ្ចឹងសឹមយើងបន្តទៅមួយវគ្គទៀតបើគេចោទប្រកាន់ថាអញ្ចឹងយើងឆ្លើយថាម៉េចបើគេចោទថាអញ្ចឹងយើងឆ្លើយថាម៉េចចានេះយើងកំពុងតែនៅរៀនអាចបើគេចោទអញ្ចឹងយើងឆ្លើយថាម៉េចនេះប៉ុន្តែលក្ខខណ្ឌត្រូវតែយើងមានមូលដ្ឋានគ្រឹះពីព្រោះដូចយើងធ្លាប់ឧទាហរណ៍ថាដើម្បីយើងទៅប្រាប់គេថា2 + 2គេថា5នឹងខុសតោះតែយើងដឹងថាចំណាយត្រូវវាស្អីសិនបន្ទាប់ពីយើងដឹងថាចំណាយវាត្រូវនឹងយ៉ាងម៉េច2 + 2ស្មើ4យើងដឹងថាហ្នឹងត្រូវអញ្ចឹងទៅយើងដឹងថាបើគេថា5មកខុសបើគេថា6មកខុសប៉ុន្តែបើសិនតែយើងមិនដឹងធ្វើប្រមាណវិធី2 + 2ឲ្យឃើញ4ផងយើងទៅម៉េចនឹងអាចឆ
คลายจมูกอับปรามเข้าบานจังคือยังเติร์ดมีอำนาจการบ่มีจังก็ทายังไหมจำบัดเติร์ดยังเรียนอัมพีศาสนาบอกอัลลอฮ์ได้อาทเฟจีอาวุธดำใบกาปีขลุ่นนึกอาทเฟจีอาวุธดำใบประช่างจมูกสัตว์เติร์ดได้กำปองแต่แปลงเพลย์บ่อยู่ដែលអល់ឡោះបានបញ្ជាក់ប្រាប់ក្នុងកូរ៉ានថាយ៉ាងម៉េចដែលសត្រូវនេះហើយគឺជាឆៃតងមានទាំងយិននិងទាំងមនុស្សដែលបានរៀនពីថ្ងៃមុនបានរំលឹកពីថ្ងៃមុនកលអ៊ីម៉ាមអល់ឡាឌីណកលអ៊ីម៉ាមហ៊ុមវមុកឌីមហ៊ុមលីរ៉ាប់ប៊ីកាដែលមេរបស់វាវាបាននិយាយថាយ៉ាងម៉េចដោយដែលអល់ឡោះបានប្រាប់ថាលាអកអូដានណលហុំស៊ីរ៉ាតកលមូស្តាគីមមេបើវាណាគេអ៊ីប្លីសនៅពេលដែលអល់ឡោះដាក់លក្ខណៈវានៅពេលដែលអល់ឡោះបណ្ដេញវាចេញពីឋានសួគ៌វាអត់មានសមអភ័យទោសដូចដែលអ៊ីប្លីសដូចដែលនប៊ីអាដាមធ្វើទេនប៊ីអាដាមនៅពេលដែលធ្វើខុសដឹងថាខុសព្រមសុំទោសរ៉ាប់បានាហ្សាឡាមណាអង្ហ្វូសាណាកសាឌូអាសុំទោសព្រមប៉ុន្តែអ៊ីប្លីសនៅពេលដែលខោហើយវាមានមោទនភាពវាបង្ហាញហេតុផលវាប្រាប់ថាហេតុផលអីដែលវាអត់សយុទ្ធអាដាមមកឃើញវាជាមនុស្សដែលមានបញ្ញាវាជាមនុស្សដែលមានហេតុផលអញ្ចឹងតែវាមិនព្រមធ្វើនោះដោយសារវាមានហេតុផលនេះវាបង្ហាញហេតុផលឲ្យអល់ឡោះដឹងវាគិតថាវាខ្ញុំល្អជាងវារឿងនេះឲ្យខ្ញុំទៅសយោតវានេះមូលហេតុរបស់ខ្ញុំដែលមិនសយោតដល់ពេលណាប៊ីអាដាមពេលដែលធ្វើខោហើយគាត់អត់មានរ៉ូលេសទេអូខ្ញុំទៅធ្វើខោនេះដោយសារអញ្ចឹងចេះអត់ទេសុំទោសព្រៀងរ៉ាប់បានាហ្សាឡាមណាអង្ហ្វូសាណាហ្វៃលាំតាហ្វីរឡាណាវ៉ាតរហាំណាឡានាគូនណាមីណាលខោស៊ីរីគេខោគ្នាហ៎គេខុសគ្នាអត់ខុសគ្នាយ៉ាងចឹងអ៊ីប្លីសវាថាយ៉ាងម៉េចខ្ញុំនឹងអង្គុយចាំពាំងផ្លូវដែលត្រឹមត្រូវពាំងពួកគេពួកកូនចៅអាដាមទាំងអស់ពួកវាខឹងជាមួយអាដាមអញ្ចឹងសុំពីអល់ឡោះថាឥឡូវពន្យាពេលឲ្យខ្ញុំតិចមកខ្ញុំនឹងអូសទាញកូនចៅអាដាមហើយខ្ញុំនឹងនៅរារាំងគ្រប់ផ្លូវទាំងអស់ខ្ញុំនឹងអង្គុយនៅកណ្ដាលផ្លូវទាំងផ្លូវពួកវាទាំងផ្លូវពួកវាអញ្ចឹងនេះគឺជាអ្វីដែលអល់ឡោះបាននិយាយប្រាប់អំពីឆៃតានអ្វីដែលអល់ឡោះនិយាយប្រាប់អំពីឆៃតានថាវានឹងព្យាយាមគ្រប់វិធីសាស្ត្រទាំងអស់ដើម្បីរៀរាំងអ្នកដែលឈរនៅលើផ្លូវដែលត្រឹមត្រូវអញ្ចឹងថ្ងៃនេះយើងស្លេះត្រឹមតែសិនចុះដោយសារតែយើងពេលវេលាយើងមានកំណត់អញ្ចឹងយើងនឹងជួបគ្នានៅសប្តាហ៍ក្រោយទៀតអ៊ីនសាអល់ឡោះប្រសិនបើយើងអត់មានទុរៈអីអញ្ចឹងហៅថាវ៉ាសលឡោះអាឡានាប៊ីជីណាមូហាំម៉ាត់វ៉ាអាឡាអាលីវ៉ាសហ្បីអិចម៉ាអ៊ី